ก็ จะมาเต๊อะ อะหยังมันจะเกิดก็เกิด ศรัทธาญาติโยม มันหลีกเลี่ยงบ่ได้ของอย่างอี้เนาะ แต่ว่าเฮาป้องกั๋นได้ก็ป้องกั๋นไป เวลาเฮาไปตี้ชุมชน หรือว่าไปตี้สถานตี้ต่างๆ เฮาก็ต้องป้องกั๋น อยู่บ้านแต๊เฮาก็ เฮาไว้ใจ๋ในครอบครัว หรือว่าฮู้โตว่าครอบครัวเฮาบ่ได้ออกไปตางใดมาตางใด เฮาก็อยู่บ้าน เฮาก็อยู่ธรรมดาของเฮา แต่ว่าเข้าไปอยู่ในชุมชนสักสี่ห้าคน หรือ 10 คนขึ้นไปนี่ เฮาก็ต้องเตรียมละ หรือว่าจะออกไปตางใดก็ต้องเตรียมละ ตี้สำคัญนะ ศรัทธาญาติโยม ตี้สำคัญนี่ เต้าตี้ตุ๊ปีฟังข่าวผ่อข่าวมานี่ หมั่นล้างมือนี่สำคัญตี้สุด เพราะว่ามือเฮานี่ไปยุบไปก๋ำไปจับ บ่ฮู้ไปจับไปก๋ำอะหยังต่างๆ นานา บ่ฮู้ว่าตี้หั้นมันมีบ่มีนี่ ตางตี้ดีก็ไปซื้อแอลกอฮอล์นี่ ตุ๊ปีแป๋งแอลกอฮอล์เอง แป๋งเจลเอง ศรัทธาญาติโยม ประหยัดตวยเนาะ ก่อนใผใค่ทำก็ลองทำได้ แอลกอฮอล์ตี้เปิ้นเอามาเจ็ดแผลเจ็ดหยังเนี่ย ไปร้านขายยาแล้วก็ซื้อมาขวดใหญ่เนี่ย แล้วมาเทใส่ขวดน้อยนี่นะ ผสมกับอันคลอรีน คลอรีนก็เฮาบ่มีแต๊ๆ ก็น้ำยาบ้วนปาก เอามาผสมกั๋น อย่างแอลกอฮอล์หนักหน่อย แล้วก็คลอรีนใส่ไปสักส่วนนึ่ง แล้วแบ่งใส่ขวดน้อยไปไหน เฮาก็ฉีดมือฉีด หอมแล้วก็ใจ๊ได้ ศรัทธาญาติโยม ใจ๊ได้เบื้องต้น เปิ้นว่าแอลกอฮอล์นี่อย่างน้อยต้อง 75 เปอร์เซ็นต์ขึ้นไป ก็คือเฮาไปผ่อตี้ข้างขวดเนี่ย เปิ้นจะมีว่าแอลกอฮอล์ 70 แอลกอฮอล์ 75 เอา 75 นี่อย่างดีอย่างแฮง เนี่ยก็ลองไปใจ๊ ก่อนเฮาไปซื้อขวดนึ่งก็ 40-50 บาท เฉพาะไอ้เจลตี้เปิ้นผสมขายกั๋นนี่นะ บางทีก็บ่าเดี่ยวนี้เป๋นข่าวก็มีป๋อมตวย มี โอ้ สารพัดอย่าง เนี่ย เปิ้นตึงว่านี่ ศรัทธาญาติโยม กำโบราณเปิ้นตึงว่า ก็น้ำมา ป๋ามา งูมันก็ต้องมา ไอ้ประเภทตี้ฉวยโอกาสมันก็มี คนตี้เปิ้นชอบฉวยโอกาสนี่นะ เพราะว่ามันพลิกวิกฤตหื้อเป๋นโอกาส แต่เป๋นพลิกวิกฤตอย่างอี้มันบ่ถูก มันเอาเปรียบ ศรัทธาญาติโยมตังหลาย มันเป๋นก๋านเอาเปรียบกั๋น และทำไปแยะไปเนี่ย มันก็ได้ชั่วครั้งชั่วคราว แต่บาปกรรมมันติดโต ไปแยะไปทำ ใผตี้แยะตี้ทำก็หื้อเลิกเหียเนาะ เพราะว่าต่างคนต่างก็เดือดร้อนกั๋น ต่างคนต่างก็ โอ้ย บ่าเดี่ยวนี้ผ่อหน้า บ่ว่าจะเป๋นใผ ไปป้อก๊าแม่ก๊าแม่ขาย หรือว่า โอ้ย กู้คน ต่างๆ นานา บ่าเดี่ยวนี้ มันตึงเดือดร้อนกั๋นไปหมด หล้าต๋ามหล้านี่ ตุ๊เจ้าพระเณรก็เดือดร้อนเนาะ เดือดร้อนจะใด เวลาไปกุมบาตร จะไปกุมบาตรที หันหน้าศรัทธาญาติโยม แป๋งหน้าเศร้าหน้าหมองหน้า โอ้ย นั่งเหงากั๋น ยิ่งไปกุมบาตรต๋ามกาดนี่ บ่าเดี่ยวนี้เปิ้นจะสั่งปิดกาดแหมเอี้ย ปิดกาดแล้วตุ๊เจ้าจะอยู่อย่างใด จะแยะอย่างใด โอ้ เนี่ย ศรัทธาญาติโยมก็จ้วยๆ กั๋น อดเอากั๋นได้ จ้วยกั๋นได้ก็จ้วยกั๋นไปนี่ ก๋านโก๋นี่เฮาก็บ่ต้องไปโก๋ล้ำโก๋เหลือเนาะ ศรัทธาญาติโยม เฮาบ่ต้องโก๋ โก๋หล้าต๋ามหล้า โก๋ล้ำมันจังต๋ายนะ โก๋ล้ำจังต๋ายเนี่ย เปิ้นว่า ศรัทธาญาติโยม เฮาควรระวัง และบ่ต้องไปโก๋ล้ำ เพราะว่ามัน ข่าวเนี่ย บางทีก็มีข่าวแต๊พ่อง ข่าวเท็จพ่อง เพราะฉะนั้นแล้วเนี่ย อย่างตี้ตุ๊ปีได้บอกว่า ก่อนตี้จะออกจากบ้าน ก็ซื้อหาผ้าแมส ผ้าแมสนี่นะ คือเฮาก็ไปซื้อมันแปง เฮาก็หยิบได้ก็หยิบเอา เพราะอย่างน้อยเนี่ยป้องกั๋นฝุ่น เพราะบ่าเดี่ยวนี้บ้านเฮามันจะมีกาโรคบ่ได้นะ มีตึงฝุ่นตวยนะ ศรัทธาญาติโยม ตึงฝุ่น โอ้ย บ่กี่วันนี่ไฟไหม้แถวตางปุ้นน่ะ ไปตางไอ้เจียงใหม่ก็ได้ผ่อข่าวอยู่ ไหม้ป่าไหม้ โอ้ย เป๋นหมอกเป๋นควัน เป๋นมลพิษ แล้วมันก็ปิวมาก็ผ่อไปตางใดก็มืดฟ้ามัวดินไปหมด อย่างน้อยเนี่ยเฮามีแมสเนี่ย มันยังป้องกั๋นฝุ่น และป้องกั๋นใผมาจ๋ามมาไอใส่เฮาตวย เนี่ยมีไว้ป้องกั๋นสองอย่างก็คือแมสแล้วก็น้ำยาล้างมือหรือว่าเจลล้างมือ อันนี้สำคัญ พกติดตั๋วไว้เลย ใส่กระเป๋า แบ่งใส่ขวดน้อย อย่างตี้ตุ๊ปีว่า แบ่งใส่ขวดน้อยไว้ แล้วก็พอมันหมด เฮาก็มาเติมเอาใหม่ เฮาออกจากบ้าน เฮาบ่ฮู้เฮาไปยุบไปก๋ำไปจับตี้ไหนอย่างใด เพราะฉะนั้นเฮาก็ควรระมัดระวังกั๋น โรคอันนี้มันบ่ใจ้มันก่ำลังมาเกิดมาเป๋น ศรัทธาญาติโยม สมัยพุทธกาลมันก็เป๋นมาครั้งนึ่ง สมัยพุทธกาลเปิ้นฮ้องเป๋นโรคห่า เป๋นโรคห่า แต่ว่ามันเมิน มันได้เกิดมาหื้อเตื้อนึ่ง ต๋อนนี้มันมาเถิงคราวตี้ว่า เถิงขั้นวิกฤต เพราะฉะนั้นแล้วเนี่ย ในเมื่อมันเกิดขึ้นแล้ว เฮาก็ต้องยอมฮับ ยอมฮับแล้วเฮาก็ต้องปฏิบัติต๋ามตี้เปิ้นบอกเปิ้นกล่าว เฮาต้องฮักษาตั๋วเฮาเองได้ เฮาต้องพยายามเซฟตั๋วเก่าหื้อได้ แต่ตี้แน่ๆ ต๋อนนี้ได้ข่าวว่า ผ่อข่าวเมื่อเจ๊านี่ ศรัทธาญาติโยม เปิ้นบอกว่า เปิ้นหาค้นคิดค้นยาเนี่ยได้มาแล้ว สามารถแก้ได้ จะมีผลอย่างใดอย่าง หรือว่ามันจะออกมาในรูปแบบไหนอย่างใดนี่ ก็ต้องคอยติดต๋ามกั๋น แต่ตี้แน่ๆ ฮู้แล้วว่า แผงนึ่งมีอยู่ 10 เม็ด เม็ดละ 155 บาท ศรัทธาญาติโยม แล้วเฮาจะกิ๋นสักกี่แผงอะถึงจะหาย เนี่ย ตางตี้ดี เฮาเซฟตั๋วเก่าเฮาดีกว่า เนาะ บ่ต้องไปสิ้นเปลืองเงินนัก แล้วก็หลีกเลี่ยงก๋านตี้เฮาจะไปพบปะผู้คน หรือไปจับมือถือแขนใผคนใดคนนึ่ง ตี้ประเทศนอกเนี่ย ตี้ว่าประเทศฝรั่งนี่นะ เปิ้นติดต่อกั๋นแบบรวดเร็วขนาด เพราะว่าเปิ้นระบบประเพณีของเปิ้นเนี่ย เปิ้นเหมือนตังเฮา ตังเฮานี่ปะหน้ากั๋น เปิ้นจะยกมือไหว้กั๋น แต่ตังเปิ้นนี่ปะหน้ากั๋น เปิ้นจะกอดกั๋น จะจับมือกั๋น จับมือถือแขนกั๋น แล้วก็กอดกั๋นก้า นี่ประเพณีของเปิ้น เป๋นก๋านทักทาย เนี่ย มือต่อมือ หรือว่ากอดโอบกอดร่างก๋ายสัมผัสกั๋น มันก็ทำหื้อเกิดเป๋นโรคติดต่อเนี่ย ไวรัสเนี่ยมันได้ติดต่อได้รวดเร็ว ติดต่อโดยตี้บ่ฮู้โต หลังจากปะคนนึ่งแล้ว ปะนาย ก เรียบร้อย โอ้ ไปปะนาย ข ไปโอบกอดกั๋น ไปจับแขน จับมือกั๋นแหม มันก็ต่อๆ กั๋นไป วันเดียวโหลดเดียว พุ่งปู๊ดปู๊ดปู๊ดเหมือนจรวดเนี่ย เนี่ย เพราะฉะนั้นแล้วเนี่ย ถึงบอกว่าหื้อเฮาป้องกั๋นไว้เลย เกมไว้เลยก็คือผ้าแมสเวลาออกจากบ้าน แล้วก็เจลล้างมือ ต้องเกมไว้หื้อดี และแถมอย่างนึ่งต๋อนนี้ งานต่างๆ ของประเพณีบ้านเฮาบ่าเดี่ยวนี้ หนังสือก็ได้ออกมาแล้วว่า หื้อเลินกิจกรรม หรือว่างานประเพณีต่างๆ หื้อเลินออกไป ยังบ่มีก๋ำหนด โอ้ บ่าเดี่ยวนี้ วัดวาอารามนี่ วุ่นวะวุ่นวาย ศรัทธาญาติโยม ออกใบนิมนต์ไปแล้ว บางทีพิมพ์บัตรไปแล้ว กะเกมซื้อของ เกมงานกั๋นเป๋นดิบเป๋นดี เปิ้นมีหนังสือมา หื้อเลิน บ่หื้อมีก๋านชุมนุม โปดโธ่ ธัมโม สังโฆ คืนกั๋นเบ้อเบ้อเบ้อ ตึงจังซอ ตึงดนตรี ตึงรำวง ตึงแห่ เคิงแห่ต่างๆ เนี่ย ศรัทธาญาติโยม โอ้ย เป๋นตี้ใค่โหก็ใค่โห เป๋นตี้ใค่ไห้ก็ตี้ใค่ไห้เนี่ย แต่ในเมื่อเปิ้นขอความร่วมมือมา เฮาก็ต้องหื้อความร่วมมือกั๋นไป คือว่าเฮาป้องกั๋นบ่หื้อมันแพร่กระจายไปหนักเหลือเก่า บางวัดบางวาบ่าเดี่ยวนี้ ศรัทธาญาติโยม บางวัดบางวานะ แถวต่างจังหวัด วัดใหญ่ๆ นี่ ปิดวัดก็มี ปิดวัดเลย บ่หื้อคนใน บ่หื้อออก คนนอกบ่หื้อเข้า เนี่ย มีหลายวัดหลายวา บางตี้ก็ปิดจังหวัด นี่ บางตี้ก็ปิดประเทศไปแล้ว เนี่ย หล้าต๋ำหล้ามันเดือดร้อนกั๋นไปหมด ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ตังวัดโมงน้อย วัดตี้ตุ๊ปี้แดงอยู่ต๋อนนี้ก็ งานสรงน้ำนี่ก็ บ่าเดี่ยวนี้มีก๋านทำพิธีภายในเห ต๋ามประเพณี เสร็จแล้วก็สรงน้ำพระธาตุเห เอากั๋นในหมู่บ้าน เสร็จแล้วก็บ้านใผบ้านมัน ก็เปื้อบ่หื้อมันไป ได้ประเพณีของเฮาได้เคินไป หรือว่า แต่เฮายังฮักษาขนบประเพณีเอาไว้อยู่ แต่ว่าหื้อมันหายดีเรียบร้อย อะหยังเรียบร้อย แล้วก็เข้าตี้เข้าตาง แล้วก็มาว่ากั๋นใหม่ สำหรับงานโบสถ์อันนี้ตี้ตุ๊ปี้แดงได้กล่าวไปว่า เสาร์ตี้แล้วเนี่ย ได้บอกว่าตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน มีก๋านแห่ลูกแก้ว มีก๋านโบสถ์กั๋น ต๋อนนี้ก็ยกเลิกไปแล้วเนาะ ศรัทธาญาติโยม แต่ว่ายังมีโบสถ์ โบสถ์นี้ก็หมายถึงว่าหื้อศรัทธาญาติโยม หรือว่าลูกหลานใผใค่โบสถ์ ใค่โบสถ์เฮนนี่นะ ก็ไปติดต่อ เปิ้นก็ยังโบสถ์ แต่ว่าโบสถ์หื้อเป๋นรายๆ ไปเนาะ เป๋นรายต๋นรายคนไป บ่ได้มาแห่ บ่ได้มาแห่ขี่ม้าเป๋นลูกแก้วเหมือนสมัยก่อนแล้ว เพราะว่าตังเบื้องบนเปิ้นขอกั๋นมาเนาะ ก็เฮาก็หื้อความร่วมมือกั๋นไป ต้องขออภัยศรัทธาญาติโยมกั๋นตวยว่า โอ้ย ตั้งใจ๋ใค่มาผ่อแห่ลูกแก้ว อันนี้ก็ขอแก้ข่าวกั๋นเนาะ พอดีได้ฮับหนังสือ กะเกียมงานแล้วเหมือนกั๋นนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็เลยคัดเอาเฉพาะตี้ว่าเปิ้นตั้งใจ๋ตี้จะโบสถ์เฮน ใผตี้จะโบสถ์เฮนก็ไปติดต่อกั๋นได้เนาะ ติดต่อ แต่ว่าเฮาก็มีโบสถ์อยู่ แต่เฮาบ่ได้โบสถ์เป๋น จัดเป๋นงานใหญ่โต โบสถ์ต๋ามประเพณี เปื้อว่าละอ่อนจะได้เฮน จะได้ศึกษา สืบทอดอายุพระศาสนากั๋นต่อไป แต่ตี้วัดจ๊างก้ำ วัดจ๊างก้ำอันนี้ก็ ละอ่อนมาสมัครโบสถ์ ก็เลยจ๋ำเป๋นต้องโบสถ์ แต่ว่าอาจจะบ่ได้แห่จากปู๊น ปากตางแถววัดบ้านก้องปู๊น กู้ปี๋นี่นะ ไปแห่กั๋นตี้ปู๊น แต่ว่าปี๋นี้มีโบสถ์เหมือนกั๋น ศรัทธาญาติโยม มีโบสถ์ แต่ว่าแห่เฉพาะจากโฮงเฮนมาตี้วัดเต้าอั้น จากตี้โฮงเฮนมาวัด ก็จะละอ่อนจะเข้าไปนอนวัด หรือว่าไปเป๋นขโยมก็วันตี้ 22 ศรัทธาญาติโยม 22 ละอ่อนเข้าไปนอนวัด ไปฝึก ไปเป๋นขโยมก่อน ไปอ่าน ไปท่องกำขานนาคกั๋น เสร็จเรียบร้อยแล้ววันตี้ 24 24 โกนโห โกนโหเสร็จแล้วก็แห่นาค แห่นาคแล้วก็ 25 นี่ก็คือโบสถ์ หรือว่าบรรพชาละอ่อน อันนี้ก่อนใผใค่ไปโฮมกิ๋นโฮมตานก็ไปกั๋นได้ วันตี้ 24 และก็ 25 สะดวกวันใดก็ไปกั๋นได้เนาะ ศรัทธาญาติโยม หรือว่าจะไปมีความจ๋ำนงใค่ไปเป๋นเจ้าภาพ เจ้าภาพน้ำปานะ หรือว่าเจ้าภาพต่างๆ ก็ไปแสดงความจ๋ำนง หรือว่าไปแจ้งความจ๋ำนงกั๋นได้ตี้ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำของเฮานี่ ก็ลองไปติดต่อหรือไปสอบถาม ไปฮ่วมเป๋นเจ้าภาพกั๋นได้ แต่ก็อย่างว่าก็คือก่อนใผไปก็ไปลืมผ้าแมสแล้วก็เจลล้างมือตวย เพราะว่าเฮาก็ป้องกั๋นเอาไว้ ประเพณีเฮาก็ต้องฮักษาเอาไว้เหมือนกั๋น ก็ขอน้อมเจิญเจริญพรกั๋นได้ เนี่ย ศรัทธาญาติโยมตังหลาย ตึงวันนี่ ในเมืองอากาศก็ฮ้อน เป๋นมลพิษตวย แล้วก็ไข้หวัดต่างๆ นานา ตี้มันสุมเข้ามานี่ ขอหื้อเฮาจะไปตื่นตระหนก คันเฮาบ่จ๋ำเป๋น เฮาก็บ่ต้องออกจากบ้าน หื้อเฮาอยู่กับบ้าน แต่ว่าคันจ๋ำเป๋นแต๊ๆ ตี้จะออกไป อย่างตี้ว่าเฮาจะไปงานหั้นงานนี่ งานขาวดำกา งานต่างๆ เฮาก็ป้องกั๋นตั๋วเฮา เพราะว่าเฮาหลีกเลี่ยงบ่ได้ ทั้งนี้ทั้งนั้นก็คือเฮาก็ป้องกั๋นตั๋วของเฮา ฮักษาตั๋วของเฮาไว้ก่อน ขออย่างเดียว อากาศฮ้อนแต่ไปใจ๋ฮ้อน แป๋งใจ๋เย็นๆ เข้าหากั๋น มีหยังก็ค่อยๆ อู้กั๋น คนเฮาตึงวันนี่ ศรัทธาญาติโยม มันอยู่ตี้อารมณ์ บางคนนี่ อากาศก็ฮ้อน ขี้หงุดหงิด เดี๋ยวเจอปัญหาต่างๆ สุมโหแหม ช่วงนี้มันเป๋นช่วงวิกฤต ตึงเศรษฐกิจ และก็ตึงความเป๋นอยู่ และก็อากาศของเฮา เฮาต้องระแวงระวังตลอดเวลา บึดอันนึ่ง บึดอันนึ่งอยู่หั้น หื้อเฮาแป๋งใจ๋เย็นๆ แป๋งใจ๋เย็นๆ แล้วก็หื้อเฮาบางครั้งบางสิ่งบางอย่าง อันหยังตี้มันสุมโหอยู่ หื้อเฮาปล่อยวาง อย่างตึงวันเนี่ย ขายของก็บ่ดี เศรษฐกิจบ่ดี หรือว่าไปทำงาน โฮงงานเปิ้นคัดออก ตกงาน เนี่ย บางคนก็เครียด จะปิ๊กบ้านก็บ่ได้ปิ๊ก วันหยุดก็บ่ได้หยุด ต่างๆ นานาหมู่เนี่ย หื้อเฮาสงบสติอารมณ์ ฟังข่าวตึงวันนี่ ศรัทธาญาติโยม มีสัพพะจากงาน จากเรื่องต่างๆ ตี้มันบ่เกยเกิดขึ้น แต่มันก็มีเกิดขึ้น ก็ก่ำลังมาฮู้มาหันเหมือนกั๋น เดี๋ยวอะหยังอะ ไปตางอีสาน บ่กี่วันนี่ก็ ไปลัวสตางค์คนเฒ่า คนเฒ่า 60 ป๋ายนี่ อันนี้ก็บ่ใจ้ใผ ก็ลูกตั๋วเก่า ลูกไปลักเอาข้าวแม่ไปขาย เปื้อตี้จะเอาไปกิ๋นไปเล่นไปแอ่ว แม่ก็เฒ่าแล้ว ไปปะเข้าใส่ ก็ไปลู่ไปแย่งไปยื้อกั๋น เถงไปเถงมา ไปบีบแขนบีบคอแม่ แม่อดได้ก็เป๋เอามีดตี้อยู่ตะกร้าหมากนี่ ศรัทธาญาติโยม แตงเข้าไป แตงลูกเปื้อป้องกั๋นตั๋ว สุดท้ายลูกต๋าย เนี่ย ศรัทธาญาติโยม คนเฮาเวลาเครียด เวลาโมโห หรือว่าเวลาหยังก็ต๋าม คืออากาศฮ้อนๆ แล้วประกบกับเฮาก่ำลังเครียดเนี่ย หื้อเฮาใจ๊สติ ศรัทธาญาติโยม พยายามข่มสติ ก่อนเฮาฮู้ว่าเฮาบ่ไหวแล้ว บ่ไหว หนีไปตี้ไหนก็ได้สักอย่าง สักตี้นึ่ง เข้าไปในป่าใน หรือว่าไปเยียะอะหยังก็ได้ ตี้ว่ามัน เฮาได้ย้ายจากตี้เก่าออกไปแล้วเนี่ย เฮาปิ๊กเข้ามาเนี่ย เฮาก็ มันเหมือนเฮาได้ไปปลดปล่อยออกมาแล้ว นี่เฮาก็จะเริ่มจากหนักเป๋นเบาได้ ผ่อข่าวตึงวันนี่ โอ้ย มีก้าฆ่าก้าแก๋ง หนีบ่ป๊นปี้ๆ น้องๆ หรือว่าป้อลูก หรือแม่ลูก ลูกแม่ ฆ่ากั๋นต่างๆ นานา ก็เพราะอะหยัง เพราะความเครียด ต๋อนนี้มันเข้าหน้าฮ้อน พยายาม แป๋งใจ๋เย็นๆ ตั้งสติอารมณ์หื้อได้ จะไปใจ๊อารมณ์อู้กั๋น จะไปใจ๊อารมณ์มาตัดสินเรื่องต่างๆ ตุ๊ปี้ก็เหมือนกั๋นเนาะ ซ้ำเติมนะ ฮ้อนๆ นี่นะ ก๋างวันนี่ โอ้ย ศรัทธาญาติโยมเอ๋ย ขนาดบ่ได้ไปตากแดด ไปเยียะก๋าน เยียะไฮ่เยียะนา จะออกไปตางใดนี่กึ๊ดยาก เพราะหยัง มันฮ้อน มันฮ้อน แต่ว่าเฮาก็ต้องพยายามตั้งสติ สงบสติอารมณ์ เวลาตุ๊ปี้อารมณ์บ่ดี หรือว่ามีเรื่องหลายๆ อย่างเข้ามา ตุ๊ปี้จะหลบ กึ๊ดบ่ออกหยังอี้นะ ปุ้น จะเตียวเข้าไปในป่า ไปนั่งหลับต๋า หรือไปต๋ามในสวนนี่ ไปผ่อหั้นผ่อนี่ เตียวไปเตียวมา เฮา พอเห่อมันออกนี่ ศรัทธาญาติโยม พอเห่อออกปุ๊บ โอ้ มันฮู้สึกโล่ง แล้วก็ปิ๊กเข้ามาวัด เนี่ย เฮาต้องข่มสติ ข่มอารมณ์ของเฮาได้อย่างอี้ ผู้คนน่ะ บางครั้งเนี่ย เวลาโมโหมันก็ตั้งสติบ่อยู่เหมือนกั๋นนะ แต่เฮาพยายาม พยายาม ลองฝึก ลองทำไปเต๊อะ เพราะก๋านตี้เฮาได้ฝึกจิตฝึกใจ๋ของเฮาเนี่ย ฝึกจิตฝึกใจ๋หื้อ คือมันได้สงบสติอารมณ์ ฮู้จักว่าปล่อยวางหื้อพ่อง ฮู้จักว่าควบคุมสติของเฮา เฮาก็จะสบาย เฮาก็จะสบายอกสบายใจ๋ อยู่ก็บ่มีเรื่องมีราว คันใจ๋เฮาเป๋นตุ๊กข์ เฮาอยู่ไหนมันตึงบ่เป๋นสุข บ่เป๋นสุขได้จะใด ก็เพราะเฮากึ๊ด จะนอนก็กึ๊ด นั่งก็กึ๊ด ไปหั้นไปนี่ก็กึ๊ดอยู่หั้น เรื่องบางเรื่องเฮาบ่จ๋ำเป๋นต้องเอามาใส่สมอง เรื่องบางเรื่องเฮาบ่จ๋ำเป๋นต้องมาฮับฮู้ไปหมดกู้เรื่อง ศรัทธาญาติโยม บ่ใจ้ว่าฮู้ข่าว โอ้ย บ้านนั้นเปิ้นอย่างนั้นเนาะ โอ้ เนาะ เออ เนาะ เหมือนเฮาตื่นตระหนกตึงวัน เหมือนเฮาตื่นตึงวันนี่ ศรัทธาญาติโยม ประเทศนั้นน่ะเปิ้นมาแล้วเน่อ เปิ้นเข้ามาเถิงหั้นแล้ว ประเทศนั้นต๋ายไปเต้าอั้น ประเทศนี้ต๋ายไปเต้าอี้ โอ้ มันจะเข้ามาหากูก่อฮะ นี่ เริ่มโก๋ เริ่มนี่ระแวงเลย กึ๊ดหนัก บางคนหล้าต๋ามหล้านี่ กึ๊ดจ๋นประสาทจะเสนี่ ไหนจะ โอ้ยเนาะ จะออกไปนั้นน่ะ เออ มีหยังกิ๋น จะออกไปก็โก๋ เยียะ ต่างๆ นานา ศรัทธาญาติโยม จิตใจ๋คนเฮา แต่ว่าเถิงบอกว่าหื้อเฮาพยายามตั้งสติ ไปโก๋ ไปโก๋ล้ำ โก๋ล้ำเนี่ย มันก็เยียะหื้อเฮาเนี่ย เกิดเป๋นโรคระแวง อย่างตี้ตุ๊ปี้ได้ว่าต๋อนต้นรายก๋านว่า ได้ยิ พอไปนั่งใก้ใผหน่อยก็ เปิ้นกระแอมกระไอก็ใส่หน่อย อุ๊ย โก๋ละ เนี่ย สะดุ้ง เนี่ย เตียวหนี บางที อย่างตี้ตุ๊ปี้ว่ามัน อากาศบ่ค่อยดีต๋อนนี้ อากาศบ้านเฮา ตึงเป๋นหมอกเป๋นควัน มืดฟ้ามัวดิน บางคนก็แป๊อากาศ บางคนก็เป๋นไข้หวัดธรรมดา บางคนเปิ้นก็ไอธรรมดาอย่างของเปิ้น คันคอก็ไข้จ๋ามไข้ไอ ปรากฏว่าโก๋กั๋นหมด ได้ยินใผไอหน่อยก็เตียวก๋าย บ่ใก้ละ โก๋ เนี่ยมันเลยก๋ายเป๋นว่าโรคระแวง ระแวงไประแวงมา เอาไปเอามากึ๊ดหนัก เออ อีนั่นมันจ๋ามก็ใส่อะ เออ มันหลังเป๋นนะก้า โอ้ย ใจ๋เต้นตุ๊บตับตุ๊บตับ เออ อีนั่นน่ะ เป๋นไข้หวัด ไปใก้มันเน่อ เนี่ย สงสัยมันติดอะก้า นี่ สันเตอร์อะ บางคนนี่เป๋นนักข่าวประจ๋ำบ้านก็มีนะ หันใผจ๋ามใผไอใผเป๋นหวัดหน่อย น่ะ มันไปหาหมอแล้วน่ะ เออ มันเป๋นน่ะ เนี่ย ฮู้บ่ฮู้แต๊ เนี่ย ศรัทธาญาติโยม มันนานาจิตตัง นานาจิตตัง มันก็เลยก๋ายเป๋นเรื่องเป๋นราว เป๋นข่าวกั๋นขึ้นมา ข่าวแต๊พ่อง ข่าวจริงพ่อง ข่าวป๋อมพ่อง ปนเปเหละ และไอ้คนฟังนี่ คนฟังก็สับสนนี่ สับสนก็ ก้ากล้าโก๋โก๋ ก๋ายเป๋นระแวง แล้วบุคคลคนนั้นก็ก๋ายเป๋นคน บุคคลตี้น่ารังเกียจ บ่มีใผเข้าใก้ เนี่ย บางครั้งบางสิ่งบางอย่าง เฮาก็ผ่อฟัง แล้วก็เอามาพิจารณา บ่ใจ้ไปเหมารวมหมด หันเปิ้นว่าก็ว่า หันเปิ้นอย่างนี้ ทั้งๆ ตี้เฮายังบ่ฮู้แต๊ ตางตี้ดี อย่างตี้ว่าก็คือ เฮาป้องกั๋นเอาไว้ เพื่อความบ่ประมาท ป้องกั๋นเอาไว้ดีตี้สุด ผ้าแมสนี่ก่อนมันแปง เฮาก็ไปมีจักรเนี่ย เอามาหยิบเอาเองได้นะ ศรัทธาญาติโยม เอามาหยิบเอาเองก็ได้ มาเตะมาวัด โอ้ ดี สะอาดกว่านี่ สบายใจ๋กว่า ของตู้พระนี่ แต่ก่อนนี่ ใหม่ๆ ตุ๊ปีซื้อเปิ้น แล้วต๋อนหลังมาก็มีศรัทธาญาติโยมไปกุมบาตรนี่ เปิ้นเอามาใส่บาตรหื้อศรัทธาญาติโยม เปิ้นหยิบ เปิ้นหันแม่ก๊าเอามาขาย บางคนเปิ้นก็หยิบเอง เปิ้นก็เอามาถวายตุ๊ปี เออ ด้วยความเป๋นห่วงเปิ้น เฮาก็ดีอกดีใจ๋ เปิ้นก็ยังเป๋นห่วงเฮาอยู่ บ่ใจ้ว่าตุ๊เจ้าเป๋นบ่ได้นะ ตุ๊เจ้าก็เหมือนกั๋น ตุ๊เจ้าซ้ำฮ้ายเนี่ย เพราะว่าพบปะผู้คนนะ วันๆ ก็เดี๋ยวศรัทธาญาติโยมเอาอันนั้นมาถวาย บางวันดีคืนดีไปนิมนต์ไปกิจนิมนต์หั้นหั้นนี่นี่ สำเตอคนตี้เอามาถวายเปิ้นก๋ำสังฆทานมานี่นะ บ่ฮู้ติดมาบ่ติดมา บ่ฮู้ ตุ๊เจ้าก็ฮับ ฮับก็ติดอย่า เพราะฉะนั้นตุ๊ปีถึงได้มีน้ำยา หรือว่าเจลล้างมือ เวลาออกไปตางนอกก็ใส่แมสเหมือนกั๋น เดี๋ยวนี้มีศรัทธาญาติโยมเปิ้นส่งมาถวายหลายอันหลายอย่างหลายตี้ ก็ขออนุโมทนาสาธุโดยตี้เอาผ้าแมสถวาย ส่งมาถวายหื้อตุ๊เจ้าพระเณรหลายๆ ตี้หลายๆ วัด เนี่ย ศรัทธาญาติโยม ถึงวิกฤตมาแล้วเนี่ย ใผก็ต๋ามบ่ต้องไปเป๋นคนหันแก่โต ฉวยโอกาส เฮามีโอกาสจ้วยเหลือใผได้ จ้วยเหลือกั๋นไป แบ่งปันกั๋นไป บ่ใจ้ว่า โอ๊ย เปิ้นต้องก๋านผ้าแมสขาดแล้ว โอ๊ย กูจะโกยต๋อนนี้ละ จะเอาต๋อนนี้ละ จะรวยต๋อนนี้ละ มันบ่มีมนุษยธรรม บางทีก็ไปโก๋งราคาเปิ้นมา บางทีหล้าต๋ำหล้าไปเอาของเก่ามาล้างมารีด เอาเตารีดมารีดให้ใหม่ หื้อมันใหม่ มาใส่ซองแพ็คขายต่อ นี่ เนี่ยมันมีต่างๆ นานา เพราะฉะนั้นแล้วจะไปฉวยโอกาส จ้วยเหลือกั๋นได้ จ้วยเหลือกั๋นไป อย่างศรัทธาญาติโยมมีจักรนี่ หยิบได้แป๋งได้ก็ เอาเผื่อแผ่ไปตางวัด วัดใก้ๆ หรือวัดตี้ไหนก็ได้ตี้เปิ้นขาด เปิ้นต้องก๋าน หรือว่าเอาไปแจกหื้อผู้ตี้เปิ้นต้องก๋าน เปิ้นต้องก๋านใจ๊ เปิ้นจ๋ำเป๋น อันนี้ก็เป๋นบุญเป๋นกุศลเนาะ ศรัทธาญาติโยม เหมือนเฮาถวายยาหื้อตุ๊พระนั่นแหละ เป๋นบุญเป๋นกุศล เป๋นอานิสงส์ เฮาก็บ่เจ็บบ่ไข้ ต่อไปโรคภัยไข้เจ็บในร่างกายของเฮามันก็จะบ่มี เพราะว่าเฮาได้จ้วยเหลือเรื่องยุกยา เรื่องกั๋นเจื้อโรคต่างๆ เข้าไปสู่ร่างกายคนอื่น เป๋นก๋านแบ่งปันตวย แล้วก็เป๋นก๋านตี้ว่าได้บุญได้กุศลตวย เนี่ย ถ้าใผมีโอกาสสร้างบุญสร้างกุศลก็ทำกั๋นไปเต๊อะ ศรัทธาญาติโยม ตึงวันนี้มันหลีกเลี่ยงบ่ได้ ในเมื่อหลีกเลี่ยงบ่ได้ เฮาก็ป้องกั๋นตั๋วเก่า ป้องกั๋นตั๋วเก่า ในเมื่อป้องกั๋นสุดๆ แล้ว พยายามกู้สิ่งกู้อย่างแล้ว บ่ใจ้ว่าป้องกั๋นโดยตี้ว่าบ่ออกจากบ้านเลย บ่ไปทำมาหากิ๋นเลย โอ้ นอนห่มผ้าอยู่กั๋นในบ้าน มันก็บ่ใจ้นะ ป้องกั๋น เฮาก็ป้องกั๋น ในเมื่อมันป้องกั๋นสุดๆ แล้ว มันยังเป๋นอยู่ก็ต๋ามเวรต๋ามกรรม ตุ๊ปี้นึ่งกึ๊ดอย่างอี้นะ ในเมื่อเฮาเต๋มตี้แล้วอะ ก็ในเมื่อยังเป๋นอยู่ก็กรรมใผเวรมันไป แต่เดี๋ยวนี้มันก็ยังฮักษาหายแหละ แต่กว่ามันจะหายเนี่ย เฮาก็หมดเงินหมดทองนักนะ เพราะฉะนั้นเฮาป้องกั๋นไว้ดีกว่า ศรัทธาญาติโยมตี้ก่ำลังฟังอยู่ ใค่อู้ ใค่เอ่ย ใค่ตั๊กตาย หรือว่าใค่มาหื้อก๋ำลังใจ๋กั๋น มาถามไถ่กั๋น ก็โทรกั๋นมาได้นะ ตี้เบอร์โทรศัพท์ 082-611-2245 082-611-2245 ก็โทรกั๋นมาอู้มาเอ่ย มาตั๊กมาตาย มาหื้อก๋ำลังใจ๋กั๋นได้ เอ๊ะ วันนี้ตุ๊ปี้นั่งอู้อยู่คนเดียว อย่างตี้บอก ตุ๊ปี้เคเปิ้นมีงาน มีภารกิจอยู่ตี้วัดเนาะ ตี้วัดเปิ้นมีงานขาวดำอยู่ เปิ้นต้องคอยดูแล คอยจัดก๋านหั้นหั้นนี่นี่ ก็เลยวันนี้ก็เลยขอตั๋ว เลยบ่ได้มาปบปะกั๋น ปกติเฮาอะทุกวันเสาร์จะได้มาปบปะเจอกั๋นกับตุ๊ปี้แดงวัดม่วงน้อย หรือว่าตุ๊ปี้เควัดสะโปงน้อย ก็จะมาอู้มาเอ่ย มาท่อง มาเป๋นกู้ท่องกั๋นอยู่นี่ ก็ตั๊กตายกั๋นมาได้ตี้เบอร์โทร เยอะ ย้ำแหมกำนึ่งเนาะ เบอร์โทร 082-611-2245 ก็โทรกั๋นมาได้นะ ศรัทธาญาติโยม มีเรื่องใค่อู้อะหยัง หรือว่าใค่ถามอะหยัง ก็ตั๊กตายกั๋นมาได้ ใค่มาอู้มาเอ่ยหื้อก๋ำลังใจ๋กั๋น หรือว่าใค่หื้อตุ๊ปี้ได้เอาเรื่องนั้นเรื่องนี้มาอู้ ตุ๊ปี้ก็จะไปค้นคว้าหรือไปถามครูบาอาจ๋ารย์ หรือว่าคนตี้เปิ้นมีภูมิฮู้ภูมิธรรมนักเหลือตุ๊ปี้ตึงสองรูปสองต๋น ก็จะไปค้นคว้าเอามาอู้มาเอ่ย มาตอบหื้อศรัทธาญาติโยมกั๋น อย่างตี้ว่าเนี่ย ศรัทธาญาติโยม ตึงวันนี้ บ่าเดี่ยวนี้ยังดีนะ ตี้ว่าละอ่อนน่ะปิดเทอมละ ปิดเทอม แต่ก็ยังมีตี้น่าเป๋นห่วงหลายอย่างหลายอันเหมือนกั๋น แต่ก่อนนี้ก่อนปิดเทอมใก้สงกรานต์ปี๋ใหม่บ้านเฮามานี่ โอ้โห ละอ่อนไปเล่นรถ ไปขี่รถ ไปเหี่ยวรถ ไปหั้นไปนี่ ละอ่อนก่ำลังวัยรุ่นนี่นะ โอ้ มันน่าระวัง วัยก่ำลังกิ๋น ก่ำลังแอ่ว ก่ำลังโมนนี่ แต่นี้ดีนะ บ่ต้องไปห่วง เพราะว่าสงกรานต์ปี๋นี้นี่ เปิ้นงด เปิ้นงด แต่ว่าใผใค่เล่นก็เล่นต๋ามบ้านต๋ามจองไป ธรรมดา เล็กๆ น้อยๆ เพราะว่าวันหยุดกู้วันบ่าเดี่ยวนี้ 11 13 14 15 หรือว่า 12 13 14 ต๋ามหลักนี่เป๋นวันหยุด แต่ว่าต๋อนนี้เปิ้นประกาศบ่หื้อหยุดละ ทำงานต่อ แต่ว่าไปหยุด หลังจากตี้มันเข้าตี้เข้าตางเรียบร้อย เปิ้นก็จะเลื่อนไป ใผตี้สระเกล้าดำหัว ป้อแม่หยังนี่นะ เปิ้นก็จะเลื่อนไป หรือว่าใผจะทำอยู่ก็ อันนี้ก็บ่เป๋นหยัง แต่ว่าจะไปชุมนุมกั๋น ป้อแม่ก็เลยหมดห่วงเรื่องละอ่อนหน่อย หมดห่วงเรื่องตี้จะไปแอ่วไปเหี่ยวหั้นเหี่ยวนี่ เดี๋ยวไปเกิดอันตรายต่างๆ 7 วันอันตรายอย่างเงี้ย แต่ก็บ่ดีป่อยวาง บ่ดีป่อยล้ำกับละอ่อนตี้ก่ำลังวัยรุ่น ก่ำลังเข้าสู่วัยรุ่นต๋อนนี้ ก็ต้องหื้อมันอยู่ในขอบเขต เรื่องก๋านเล่น ก๋านกิ๋น ก๋านแอ่ว ก๋านตานตี้หั้นตี้นี่ โดยเฉพาะละอ่อน ปิดเทอมนี่ โอ้ สมัยตุ๊ปี้ต๋อนเป๋นหนุ่มเป๋นละอ่อนน้อยนี่นะ ก็ใค่หื้อเปิ้นมีงานสงกรานต์นี่ ใค่ไปแอ่ว ใค่ไปเล่นน้ำ แต่ปี๋นี้มันเหมือนเก่าแล้ว และเรื่องก๋านเล่นโทรศัพท์นี่เหมือนกั๋น ศรัทธาญาติโยม บ่กี่วันนี่นะ บ่กี่วันนี่ได้หันข่าวมาว่า มีน้องคนนึ่งอยู่ ม.1 เป๋นแม่ญิง ชอบเล่นกับโทรศัพท์นี่ ศรัทธาญาติโยม มือนี่บ่วางเลยนะ กับโทรศัพท์นี่ ก๋ำเล่นอยู่วันค่ำคืนฮุ่ง และละอ่อนตี้อยู่บ้านนอกนี่เนาะ บ้านนอกเหมือนบ้านเฮานี่ เปิ้นเอาของ 20 บาทมาขาย สายชาร์จ สายชาร์จแบตโทรศัพท์อย่างเนี้ย เอาอย่างถูก ก็ไปซื้อมาหันมันถูก ซื้อมาแล้วเอามาชาร์จ เอามาใจ๊ เดี๋ยวขออนุญาตนะ เจริญปอน ไหว้สาเจ้า เจริญปอนจากไหน แม่อยู่บ้านนอกสันก๋ำแปงเจ้า ยินธรรมก๋ำลังออกมาตี้ แม่ก็ก๋ำลังได้ยินมาตี้เจ้า อ๋อ ออกมาหลายเสาแล้วแม่ แล้วฟังยองฮู้เริงเนาะ ท่านอยู่วัดไหนนี่ อยู่วัดโมงน้อยแม่ วัดโมงน้อย ป่าซางละปูน วัดโมงน้อยเนาะ ใจ้ ก็ปกตินี่จะจัดก๋านตุ๊ปีเค วันนี้ตุ๊ปีเคเปิ้นติดงานเนาะ เปิ้นบ่ได้มา ตุ๊เจ้ายองสองต๋นเนี่ยกะ จะเป๋นกู้ท่องกั๋นอยู่นี่ แม่ก๋ำลังได้ยินวันนี้ก้อยมาเปิดท่อ ท่านได้ยินก็ม่วนดี แต่ท่านเทศน์วันนี้กับเรื่องโลกเนี่ยเนาะ ใจ้ เพราะต๋อนนี้มันนึ่งหนีบ่ป๊นเรื่องอย่างอี้อะแม่เอ้ย แต่เฮาก็ต้องระวังไว้อะดีแล้วเนาะ เจ้า แม่ฟังประจ๋ำเนาะ ฟังอยู่ประจ๋ำก้า แต่วันเสาร์แม่ก๋ำลังเคยได้ยินท่านเทศน์วันนี้นะเจ้า อ๋อ กู้วันเสาร์จะออกรายก๋าน 8 โมงเถิง 9 โมงเกิ่งแม่ ก็เปิดฟังกั๋นได้ แล้วก็จะมีตุ๊ปีเค แล้วตุ๊ปีเคมาแหมก็จะเป๋นกู้ท่องกั๋น จะโต้วาทีกั๋นเยียะกะ ก็เปิดฟังเรื่อยๆ เนาะ หื้อก๋ำลังใจ๋กั๋นไป เจ้า แม่ก็หื้อก๋ำลังใจ๋ท่านเน่อ สาธุเน่อ แม่ก็เหมือนกั๋นเน่อ มีก๋ำลังใจ๋ จะไปโก๋ล่ำเน่อ แต่ระวังตั๋วไว้หน่อย เจ้า สาธุ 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 อี่แม่จากสันก๋ำแปงก็ได้มาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น ก็อนุโมทนาสาธุ ก๋ำลังมาเปิดฟัง แต่ตี้จริงแล้วเนี่ยก็คือจัดมาหลายเสาร์ แล้วบางทีก็จัดรูปเดียว บางทีก็จัดสองรูป ก็ต๋ามเหตุก๋ารณ์อย่างตี้ว่าเนาะ ศรัทธาญาติโยม ใผติดภารกิจ หรือว่ามีกิจนิมนต์ตางใด เฮาก็ต้อง แหมต๋นนึ่งก็มาแตน ก็เปื้อว่าบ่หื้อมันขาดหายกั๋นไป ก๋านฟังธรรมะในวิทยุ บ่ว่าตุ๊เจ้าครูบาอาจ๋ารย์รูปใดต๋นใดก็ต๋าม เฮาฟังธรรมะอยู่กับบ้าน นี่เปิ้นฮ้องว่าใจ๊สื่อหื้อเป๋นประโยชน์ ใจ๊สื่อหื้อเป๋นประโยชน์ และยิ่งเปิ้นบ่หื้อชุมนุมกั๋น นี่ เฮามาฟังธรรมะในวิทยุนี่ก็ดี หรือว่าผ่อในตางเฟซบุ๊กหรือยูทูบ ผ่อในธรรมะ บ่าเดี่ยวนี้เปิ้นใจ๊หื้อมีประโยชน์เนาะ เพราะครูบาอาจ๋ารย์เปิ้นวิวัฒนาการก็คือ ปรับหื้อมันตันเหตุก๋ารณ์ ปรับหื้อมันตันเหตุก๋ารณ์อย่างใด ก็คือเฮาบ่ต้อง ศรัทธาญาติโยมต้องมาชุมนุมกั๋นในวัดนะ บ่ต้องมาชุมนุมกั๋นในวัด บ่ต้องมาโฮมกลุ่มกั๋น แต่ว่าเฮาจัดธรรมะเดลิเวอรี่ไปเถิงบ้านเลย นอนฟังอยู่บ้านก็ได้ ผ่ออยู่ตี้บ้านก็ได้ เนี่ย บ่าเดี่ยวมันง่าย อย่างตี้ตุ๊ปี้ได้บอกว่า เรื่องโทรศัพท์ ถ้าใจ๊หื้อมีประโยชน์มันก็มีประโยชน์ คันใจ๊หื้อมันผิดประเภทมันก็ผิดประเภทไป มันก็หื้อโต้ษตั๋วเก่า อย่างตี้ว่าละอ่อนคนนั้นไปซื้อโทรศัพท์ ซื้อสายชาร์จโทรศัพท์ ราคาถูก 20 บาทมา พอเอามาปุ๊บ เอามาชาร์จ แล้วก็เล่นไปตวย เล่นไปเล่นมา ชาร์จแบตไปตวย แล้วก็หลับ หลับ เผลอตื่นขึ้นมา หลับปุ๊บ เถิงเวลาตื่น เออ ไอ้น้องนี่บ่ตื่น ปี้อ้ายไปฮ้อง ปี้อ้ายเตียวเข้าไปก็หันนอนอยู่ มีก๋ำโทรศัพท์อยู่ แล้วก็สายโทรศัพท์ก็ชาร์จ ชาร์จโทรศัพท์อยู่ สายโทรศัพท์มันไปปาดตี้แขน และนอนหงายอยู่หั้น ยังบ่ฮู้ว่าน้องตั๋วเก่าต๋าย ก็เอามือไปยุบ ไปตบเอียกอะ ล่าลุกเอียกอะ เอามือไปตบ ปรากฏว่าตบ เอามือไปแตะต๋าอั้นน่ะ ไปแตะเนื้อต้องโตของน้องสาวต๋าอั้นน่ะ ไฟดูดปี้อ้าย ปี้อ้ายก็สะ แต่ดีไฟมันบ่แฮง เพราะมันต่อหลายต่อ ไฟมันบ่แฮงก็สะออกมาก็ตกใจ๋ ฮู้ว่าน้องต๋าย เผลอเปิ้นมาชันสูตรมาผ่อ เป๋นว่าสายชาร์จตี้ซื้ออัน 20 บาท ไหม้แขน เนี่ย ศรัทธาญาติโยม มีลูก มีหลาน บอกหลาน เตือนหลาน เตือนลูก ใจ๊หื้อมีประโยชน์เรื่องโทรศัพท์ คันเฮาใจ๊หื้อดีมันดีนะ มันมีกู้สิ่งกู้อย่างในแต่แป๊บอันเดียวนั่นน่ะ เฮาจะผ่อหยัง จะผ่อหนัง ฟังข่าว จะซื้อของ จะสั่งหั้นนี่ กิ๋นนั่นกิ๋นนี่ มันมีกู้สิ่งกู้อย่าง แต่ว่ามันก็มีโต้ษ คันเฮาใจ๊ในตางตี้ผิด โต้ษอย่างใด บางคนก็เอาไปทำต่างๆ นานา เอาไปจุ ไปหลอก ไปลวง โอ้ สารพัดอย่าง เนี่ย แต่แป๊บอันเดียวเนี่ย มันมีตึงโต้ษ แล้วก็มีตึงดี อยู่ในโตของมัน ละอ่อนก็จะผ่อ เฮาก็หื้อผ่อได้ เพราะว่าจะได้ศึกษา จะได้เฮียนฮู้ จะได้ตันโลกกับเปิ้น ตันเหตุก๋ารณ์ แต่หื้อเขาผ่อเป๋นเวล่ำเวลา ไปหื้อเขาเมาโม บางคนเล่นเกม บางคนเล่น โอ้ย หลายอันหลายอย่าง เหมือนละอ่อนกับโยมตี้วัดเหมือนกั๋น ศรัทธาญาติโยม ตุ๊ปี้หื้อเขาทำเป๋นเวลาเนี่ย ก็เถิงเวลาจะสวดมนต์ เถิงเวลาจะทำวัตร หรือเวลากิจกรรมต่างๆ เวลาเฮียนเนี่ย จะหยุดหมด พอเถิงเวลาก็เถิงเอาหื้อเขา มันต้องฝึกเขาไปอั้น บ่ใจ้ป่อยเขา ลูกใค่ได้หยังก็ โอ้ย หาหื้อ ลูกใค่ได้หยังก็ โอ้ เป๋นหยัง เดี๋ยวไปเซาะหื้อ เนี่ย เอาอันตรายมาหื้อลูกหื้อหลาน แต่มันดี ดีตรงเฮาใจ๊มีประโยชน์ ตรงตี้ว่าเฮาติดต่อกั๋นได้ง่าย บ่เหมือนสมัยก่อน สมัยก่อนจะติดต่อกั๋น โอ้ย ปู๊น ไปโทรเลข ไปตี้อะหยังอะ สมัยก่อนเปิ้นไปเคาะก๊อกก๊อกแก๊กแก๊กอะหยัง ไอ้โทรเลขของเปิ้นนั่นน่ะ ยังเกิดตันอยู่ แต่ว่าเดี๋ยวนี้หาบ่ค่อยมี กว่าจะไปเถิง ต๋อนนั้นตุ๊ปี้อยู่กรุงเทพฯ ป้อแม่ อี่ป้ออี่แม่ หรือโยมป้อโยมแม่เนี่ย เปิ้นอยู่ตี้บ้านเฮาอยู่ละปูน เปิ้นจะโทรไปหาตี้ ต้องโทรเลขไป นั่งรถไปโทรเลขไป โอ้ย ลูก กว่าจะเถิง ต๋อนนั้นเปิ้นกึ๊ดเต้าใดก็บ่ฮู้เนาะ ก็จ๋ำบ่ค่อยได้แล้ว นาทีละบาทหรืออะหยังประมาณนั้นน่ะ แล้วมาต่างกับบ่าเดี่ยวเนี่ย หันก่อ อยู่ต่างประเทศเนี่ย ยังผ่อหน้ากั๋นได้ ยังหันหน้ากั๋นได้ เนี่ยมันทันสมัย แต่เฮาต้องใจ๊หื้อมันมีประโยชน์ อย่างต๋อนเนี้ย อย่างครูบาอาจ๋ารย์ตี้เปิ้นได้มาเตสน์ บางคนยังบ่หันโต บ่หันหน้า บ่หันต๋า ได้ยินเสียง บางคนมีโทรศัพท์ ผ่อในโทรศัพท์ ก็หันหน้าหันต๋า ได้อู้ได้เอ่ยกั๋น เนี่ยมันเป๋นอย่างเอี้ย ศรัทธาญาติโยม เฮาใจ๊หื้อมันมีประโยชน์ มันก็มีประโยชน์ ต๋อนนี้อำนวยความสะดวกหลายๆ อันหลายๆ อย่างเนี่ย มันสะดวกสบาย แต่กู้สิ่งกู้อย่าง มันมีตรงกั๋นข้ามตังนั้น ขอหื้อเฮาใจ๊หื้อมันถูกประเภท เนี่ยก็บอกกล่าวกั๋นไป ศรัทธาญาติโยม บอกลูกบอกหลาน เวลาเฮนก็ส่วนเฮน เวลาเล่นก็ส่วนเล่น ใจ้เล่นเลยวันเลยคืนไป เล่นจ๋นฮู้เรื่องฮู้ราว ก๋านเลี้ยงลูกก็เหมือนกั๋น ศรัทธาญาติโยม หันตึงวันนี่นะ เลี้ยงลูก บางคนนี่เลี้ยงเอาอกเอาใจ๋ล้ำ ตุ๊ปี้เกยอู้เกยบอกว่าก๋านเลี้ยงลูกนี่บางทีนี่นะ เฮาเลี้ยงลูกจะไปหื้อเลี้ยงแบบเทวดา หรือว่าเลี้ยงแบบต๋ามใจ๋กู้สิ่งกู้อย่าง ใหญ่ขึ้นแล้วละอ่อนมันเยียะหยัง ทำหยังบ่จ่าง ใค่ได้โทรศัพท์ ไห้ สุดท้ายมา ซื้อหื้อ มันก็ได้ใจ๋ แล้วเฮาอ้างเหตุผล พยายามอ้างเหตุผลและอธิบายไปโตย เนี่ย ละอ่อนมันก็จะเข้าใจ๋ จะเฮียนฮู้ไปเอง เฮาจะไปเป๋นคนตี้หาป๋าหรือเซาะป๋ามาป้อนลูกกิ๋นตึงวัน ตึงวัน ตึงวัน เฮาต้องหัดหื้อละอ่อนเนี่ยไปเซาะหาป๋ากิ๋นเองพ่อง เฮาบ่ได้อยู่กับละอ่อน เฮาบ่ได้อยู่กับลูกของเฮานี่ตลอดรอดฟั่ง เมินนานมันก็ต้องลาละกั๋นไป ต้องจากกั๋นไป บ่าคนใดคนนึ่งก็ต้องไปก่อนไปหลัง แล้วเฮาลองมากึ๊ด คันเฮาไปต๋าม ไปโอ๋ ไปเอาอกเอาใจ๋ตลอด แล้วเวลาเฮาต๋ายไปล่ะ ละอ่อนมันจะอยู่อย่างใด มันจะเยียะหยังจ่าง มันจะทำหยังเป๋น มันก็ แต่ก่อนป้อแม่เกยเยียะเกยทำหื้อ แต่ป้อแม่ต๋ายไปแล้ว มันก็เยียะบ่จ่าง เซาะป๋ากิ๋นคนเดียวบ่จ่าง เฮาต้องสอนเขาว่า เออ ไปเซาะป๋าเน่อ ต้องอย่างอี้เน่อ ต้องอย่างอั้นเน่อ หื้อเขาเฮียนฮู้ไปในโต เฮียนฮู้ไป มันก็จะได้เฮียนฮู้ แล้วก็จะได้ศึกษาไป ลองเฮาไปเอาอกเอาใจ๋ตลอดเวลา มันเยียะหยังบ่จ่าง ใค่ได้หยังก็ไห้ ใค่ได้หยังก็ดิ้นเอา เหมือนข่าวตี้บ่กี่วันผ่อ แม่ต๊อง แม่เป๋นต๊อง มีลูกสองคน แหมคนอยู่ในต๊อง 8 เดือน ปาลูกไปแอ่วห้าง ศรัทธาญาติโยม ปาลูกไปแอ่วห้าง จะไปซื้อของ จะไปซื้อนม ปรากฏว่าไปเถิงปุ๊บ ละอ่อนเข้าไปในห้าง มันบ่ได้ซื้อนมอย่างเดียว ใค่ได้หั้น ใค่ได้นี่ บ่ได้ก็ไห้ ดิ้นเอา ก็ด้วยความเอ็นดูสงสาร ละอ่อนลูก ก็เลยจ๋ำเป๋นต้องบ่มีตังค์ ในเมื่อมันบ่มีตังค์แล้ว เยียะหื้อตังค์วิดอะ เพราะตั๋วเก่าก็บ่ใจ้คนร่ำคนรวย เอ็นดูลูกก็เอ็นดู ตังค์ก็วิด ลูกก็ใค่ได้ จ๋ำใจ๋ ศรัทธาญาติโยม ไปลักเอาของในห้างเปิ้น ลูกใค่ได้หยังก็ลัก แล้วก็ซ่อนหั้นซ่อนนี่ แล้วตั๋วเก่าต๊อง 8 เดือน ละอ่อนแหมสองคน เปิ้นจับได้ก่ะ จับได้ปุ๊บก็เอาไปโฮงพัก ไปโฮงพักปุ๊บ ไปค้นของค้นหยังเป๋นมูลค่าอยู่ 2,000 เจ้าของเปิ้นเอาเริงนี่ เจ้าของเปิ้นเอาเริงเสร็จก็ เอาไปอยู่ในคอก ทั้งๆ ตี้อยู่มีต๊องอยู่ 8 เดือน ต๊อง 8 เดือนแล้วก็ไปอยู่ในคอกกึ๊ดผ่อเต๊อะ แล้วก็ลูกสองคนน่ะจะอยู่กับใผ ลูกสองคนก็อยู่นอกคอกหั้นนี้ กระจองงองแงกั๋นอยู่ฮะ สุดท้ายมีคนใจ๋ดี เปิ้นหันแล้วเปิ้นเอ็นดู เปิ้นก็เลยเอาเงินประกั๋น เงินประกั๋น 70,000 ประกั๋นตั๋วออกไป คนใจ๋ดีหื้อ 90,000 เนี่ยเป๋นตั๋วอย่างนี่ ศรัทธาญาติโยม ความฮักลูก แต่สุดท้ายมันลำบากตั๋วเก่า และละอ่อนในต๊องหันก่อ เพราะฉะนั้นแล้วเนี่ย ก๋านตี้จะไปต๋ามใจ๋ลูกล้ำเนี่ย มันบ่ดี ใผตี้ก่ำลังเป๋นป้อแม่มือใหม่นี่นะ ก็หื้อฟังแล้วก็เอาไปพินิจพิจารณาผ่อ เฮาวางแผนในเมื่อเฮาวางแผน บ่ได้วางแผน แต่เฮามีลูกมีหยังเหียก่อน อี้ก็ เฮาก็มาศึกษา มาผ่อ เอาป้อเอาแม่เฮาเป๋นตั๋วอย่าง ศึกษาผ่อว่าบ่าเดี่ยวเนี้ยวิวัฒนาการมันไปเถิงไหน เป๋นอย่างใด และเฮาควรจะเลี้ยงลูกอย่างใด ยิ่งตึงวันเนี่ย มันมีสารพัดอย่าง ตึงเทคโนโลยี ตึงโรคร้ายต่างๆ กู้สิ่งกู้อย่าง เฮาจะป้องกั๋นอย่างใด และเฮาจะ ลูกออกมาเนี่ย เฮาจะเลี้ยงหื้อลูกเป๋นอย่างใด ละอ่อนมันเหมือนผ้าขาว ศรัทธาญาติโยม ก็เฮาเอาสีหยังแปดป้ายเข้าไปเนี่ย แปดเข้าไป ป้ายเข้าไปเนี่ย ละอ่อนก็จะเป๋นอย่างอั้น จะเป๋นสีนั้น เหมือนเฮาย้อมผ้า ย้อมสีใดมันก็เป๋นสีนั้น บ่ใจ้ลูกออกมาก็ป่อยปละละเลยต๋ามอกต๋ามใจ๋ ก็เป๋นภาระของสังคมเอง บ่ใจ้ว่าใหญ่มันจะมันเต๊อะ มันต๋ายมันมีตี้อยู่ก็มันไปอยู่วัดปู๊น อี้ก็บ่ใจ้ ศรัทธาญาติโยม อะหยังนี่ก็ไล่เข้าวัด ไล่เข้าวัด เอาสิ่งตี้ดีเข้าวัดเนาะ ใจ้ว่าแมวออกมาเต๋มบ้านเต๋มเมือง มีตี้ไว้หยังเอาไปป่อยหน้าวัด ตื่นเจ๊ามาตุ๊เจ้าไปกุมบาตร แมว แมว เมา เมาอยู่หน้าวัด เออ จิหื้อก็บ่จ่างเย ผ่อต๋าก็ เอ๊ะ ผ่อต๋าก็ มันก็ผ่อหน้า เฮาก็ผ่อหน้ามันนี่ หล้าต๋ามหล้าอินดูก็เก็บเอาอย่างนี้ อันนั้นไปหื้อ ตุ๊เจ้าไปตนเมตต๋า เมตต๋าก็เมตต๋าไปเมตต๋ามาเต๋มวัดนี่ ศรัทธาญาติโยม ตึงหมาตึงแมว เนี่ย ในเมื่อกู้สิ่งกู้อย่าง ในเมื่อบ่ว่าหมาแมวหรือว่าลูกคนก็ต๋าม เฮาเกิดออกมาแล้ว เฮาก็ต้องฮับผิดชอบ เฮาก็ต้องดูแลเปิ้น หมาแมวเหมือนกั๋น ในเมื่อเฮาเอามาเลี้ยงใหม่ๆ มันน่าฮักอะ ต๋อนน้อยเนี่ย มันจะอยู่ตี้เก่าดู ใหญ่ขึ้นตึงวัน ตึงวัน ตึงวัน ใหญ่ขึ้นมา โอ้ มันน่าจังเว้ยละ เออ ตั๋วนี้มันขี้โซ่ขบไก่ ไปไล่ขบคนพ่อง เอาไปมา โอ้ มีตี้นี่ ว่า จะบุบจะฆ่าก็โก๋มันยับโห ป่อยวัดอะดีตี้สุดเนี่ย เอามาป่อยวัดเนี่ย มาเป๋นภาระตุ๊เจ้าพระเณรกั๋นเนี่ย มันเป๋นอย่างเอี้ย ศรัทธาญาติโยม ในเมื่อเฮาสามารถตี้เอาเปิ้นมาได้ สามารถตี้ทำหื้อเปิ้นเกิดมาได้ เฮาก็ต้องฮับผิดชอบ ฮับผิดชอบแล้วเฮาจะเลี้ยงดูอย่างใดได้ เฮาก็ต้องศึกษาก่อน เฮาบ่ฮู้ หรือเป๋นมือใหม่ เฮาก็ต้องศึกษาผ่อ ว่าเหตุก๋ารณ์ปัจจุบันมันเป๋นอย่างหยังอย่างใด เฮาจะเลี้ยงอย่างใด จะเลี้ยงลูกอย่างใด มันต้องวิวัฒนาการ แล้วก็ต้องฮู้โตยว่า ปัจจุบันเนี่ยเป๋นอย่างใด และอนาคตละอ่อนมันจะเป๋นอย่างใดล่ะ ก่อนเฮาเลี้ยง หรือว่าเฮาจี้ตางไป เนี่ย ฝากไว้เป๋นข้อคิด ศรัทธาญาติโยมตังหลาย หรือป้อแม่มือใหม่ ฟังแล้วก็เอาไปลองไปกึ๊ดไปคิดผ่อ ก็ขอฝากกั๋นเอาไว้โตย ศรัทธาญาติโยม ใผมีหยังอู้หยังเอ่ยก็ตักตายกั๋นมาได้นะ เหลือเวลาแหมเกิ่งชั่วโมง ตี้ตุ๊ปีก็จะได้อู้ได้เอ่ยกั๋น เดี๋ยวสักกำนึ่งก็จะได้ออกไปตังนอกเหมือนกั๋นเนี่ย ก็ไปภารกิจเหมือนกั๋น ตี้จริงบ่อยากจะออกไปนะ ศรัทธาญาติโยม แต่ยังหื้อมันได้สนองเจตนาของศรัทธาญาติโยมเฮาก็จ๋ำเป๋น ก็จะไปลืมอย่างตี้ว่าเนี่ย ต้องป้องกั๋นโต ป้องกั๋นกู้สิ่งกู้อย่างอย่างตี้ว่า ขาดบ่ได้ก็คือเจลล้างมือและก็ ผ้าแมสปิดจมูกนี่ นี่ก็เอาติดเนื้อติดตั๋วเวลาจะออกจากบ้าน ยิ่งมีงานขาวดำหรืองานมงคลหรืองานต่างๆ ตี้หลีกเลี่ยงบ่ได้นี่ เอาพกไปเลย ถ้าเป๋นไปได้นี่ จ๊อนนี่ แต่จ๊อนนี่บ่ปอเต้าใด เพราะว่าเปิ้นใจ๊เสร็จเปิ้นก็ไปล้าง แต่เวลาฉันเวลากิ๋น ต้องใจ๊จ๊อนก๋างเนาะ ใจ๊จ๊อนก๋าง ก๋างตัก บ่ใจ้จ๊อน ใจ๊จ๊อนอันเดียวก็ตึงตักตึงหีบหั้น อันนี้ก็บ่ได้ ไปกิ๋นโลงคนอื่นเปิ้นบ่ได้ มาอู้มาเอ่ย มาตักมาตายกั๋นได้ ศรัทธาญาติโยม 082-611-2245 082-611-2245 ก็มาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น วันนี้ตุ๊ปีแดงเลยอู้คนเดียว อู้รูปเดียวต๋นเดียว อู้ไปก็ใค่โหไป ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม จะไปลืมนะ ศรัทธาญาติโยม งานตี้จะเถิงนี่ก็คืองานโบสถ์ตี้วัดจ๊างก้ำ เรียนย้ำกั๋นแหมกำนึ่ง วันตี้ 24 24 นี่จะมีก๋านปลงผม หรือว่าโกนผมแห่นาค แล้ววันตี้ 25 นี่ก็บรรพชา หรือว่าโบสถ์สามเณรนี่ ก็ถ้าใผว่าง หรือว่าใผอยู่ใก้อยู่ฮิมตี้ฟังอยู่ ก็ไปอู้ไปเอ่ย ไปตักไปตาย หรือว่าไปโฮมบุญกั๋นได้ เพราะว่างานตี้ งานโบสถ์ตี้จ๊างก้ำนี่ ตุ๊ปีตึงสองรูปสองต๋น ตุ๊ปีเค แล้วก็ตุ๊ปีแดง ก็จะไปจ้วยงานของต้านพระมหาประสิทธิ์ ตี้วัดจ๊างก้ำ ต้องไปจ้วยงานเปิ้น ไปดูแล ไปเป๋นพระวิทยากรอบรมละอ่อนตี้สามเณรใหม่กั๋น ปบปะกับตุ๊ปีได้ตี้หั้นตึงวัน หลังจากวันตี้ 22 ไปแล้ว เฮาก็จะได้ไปจ้วย ไปร่วมงานกั๋นตี้หั้น ก็ถ้าศรัทธาญาติโยมใค่ไปแอ่ว ไปอู้ไปเอ่ย ไปตักไปตาย ใค่หันหน้า ฟังกับวิทยุ ว่า เอ๊ะ ตุ๊ปีแดงวัดโมงน้อยนี่ต๋นใด ตุ๊ปีเควัดสะโป่งน้อยต๋นใด ก็ไปอู้ไปเอ่ย ไปตักไปตายกั๋นได้นะ ก่อนปะก็ตัก เออ อี่แม่ฟังรายก๋านอยู่เน่อ แม่ฟังตี้หั้นตี้นี่ก็ว่ากั๋นไป เนี่ย มันเป๋นก๋านหื้อก๋ำลังใจ๋กั๋น หื้อก๋ำลังใจ๋ ก๋ำลังใจ๋นี่ดีตี้สุด ศรัทธาญาติโยม ก๋ำลังใจ๋เถิงบ่มีแต่ เปิ้นฮ้องว่า กำลังใจถึงไม่มีตัวตน แต่ก็มีอิทธิพลทั้งผู้ให้และผู้รับ ลองเฮาก่ำลังท้อ ก่ำลังน้อยอกน้อยใจ๋ มีคนมาหื้อก๋ำลังใจ๋ เฮาดีใจ๋ ศรัทธาญาติโยม เฮาดีอกดีใจ๋เนาะ ก๋านตี้ว่ามีคนมาปลอบ มาหื้อก๋ำลังใจ๋เฮา ระหว่างตี้เฮาก่ำลังท้อ หรือว่าต้องก๋านก๋ำลังใจ๋ มันมีอิทธิพลนะ ลองต่างคนต่างบ่หื้อก๋ำลังใจ๋กั๋น ต่างคนต่างผ่อหน้าผ่อต๋ามา มี หันเปิ้นล้มแล้วก็ข้าม ย่ำแหมซ้ำ อันนี้ก็บ่ได้นะ ใจ้บ่ได้ คนเฮาเกิดมาบนโลกนี่ ต่างก็มาใจ๊กรรมเหมือนกั๋นหมด แต่ว่าแต่ละคนต่างคนต่างใจ๊กรรมกั๋น กรรมคนละอย่าง กรรมคนละอย่างก็คือ ใผได้ทำกรรมอันใดไว้ เฮาก็ต้องใจ๊กรรมอันนั้น กรรมดีกรรมชั่ว ผู้คนเกิดมาใจ๊กรรม เฮาต้องหันอกหันใจ๋ซึ่งกั๋นและกั๋น จ้วยเหลือกั๋นได้จ้วยเหลือกั๋นไป จะไปเบียดเบียน จะไปหันแก่ได้หรือว่าฉวยโอกาส หันเปิ้นล้มแล้วก็ข้าม จ้วยเหลืออะหยังได้จ้วยเหลือกั๋นไป หื้อก๋ำลังใจ๋กั๋นไป เนี่ย มันเป๋นก๋านตี้เฮาสร้างบุญโดยตี้เฮาบ่ฮู้โต บุญกุศลกู้สิ่งกู้อย่าง แค่เฮาทำคุณงามความดี ทำความดี กึ๊ดดี อู้ดี ทำดี แล้วเฮาก็จะได้สิ่งดีๆ หมู่นั้นน่ะ ตอบแทนเฮามา ลองเฮาไปกึ๊ดฮ้าย ไปกึ๊ดฮ้าย ไปทำร้ายคนอื่นนั้น มันตึงอยู่บ่เป๋นสุข หนีหั้นน่ะ หนีตลอดชีวิต แต่มันหนีอะหยัง บางทีมันก็หนีได้ บางทีก็หนีบ่ได้ แต่ตี้แน่นอนหนีบ่ได้ก็คือกฎแห่งกรรม กรรมเวรตี้ตั๋วเก่าได้สร้างได้ทำเอาไว้นั่นแหละ มันตึงหนีไปไหนบ่ป๊น มันตึงโตยกู้ภพกู้จาติ แต่นี่ยังดีตี้เฮายังเกิดมาใจ๊กรรมดี กรรมดีเพราะอะหยัง เพราะว่าเฮาครบ 32 ประก๋าน เฮามีครบสมบูรณ์แบบ นี่แหละกรรมดีตี้เฮาได้สร้างเอาไว้ แต่เศษกรรมจึงทำหื้อเฮาได้มาเกิดเป๋นคนแหมกำ เศษกรรมอันเนี้ย เปิ้นเอามาหื้อเฮาเนี่ย ได้สร้างบุญสร้างกุศลเพิ่ม เฮามีโอกาสได้สร้างบุญสร้างกุศล ทำไปเต๊อะ คุณงามความดี บ่จ๋ำเป๋นจะต้องไปทำบุญกั๋นในวัดในวา ทำเนี่ย มันบ่จ๋ำเป๋น ก๋านทำคุณงามความดี มันทำได้กู้ตี้กู้ตาง อย่างฟังธรรมะเนี่ย ฟังตุ๊เจ้ามานั่งอู้นั่งเตสน์ในวิทยุ ในสื่อต่างๆ เนี่ย อันนี้ก็เป๋นก๋านสร้างความดี เพราะว่าเฮาใจ๊เวลาฟังธรรมะ ฟังน้ำธรรมกำสอน จะหื้อดี เฮาได้แชร์ หรือว่าฟังในโทรศัพท์ เฮาก็แชร์ไป จากคนตี้เปิ้นบ่เกยฟัง บ่เกยฮู้ เปิ้นก็จะได้ฮู้ จะได้ฟัง บางทีเฮาฟังในวิทยุ เฮาก็ไปอู้หื้อลูกหื้อหลานฟัง ไปบอกหื้อลูกหื้อหลานฟัง เออ ตุ๊เจ้าต๋นนี้เปิ้นอู้ว่าอย่างอี้เน่อ ลูก อีหล้า บ่าหล้า เปิ้นว่าอย่างอี้มันบ่ดีเน่อ จะไปเยียะเน่อ อันเนี้ยเป๋นก๋านตี้ว่าเผยแผ่ หรือว่าเผยแผ่ธรรมะ โดยเฮาบ่ฮู้โต เฮาเอากำอู้ของเปิ้น จับเอาใจ๋ความในกำอู้ของเปิ้น แล้วเฮาก็ไปอู้ต่อ ไปสอนลูกสอนหลาน เป๋นก๋านเผยแผ่ เป๋นก๋านตี้ว่า นี่แหละ เฮาสร้างคุณงามความดี สร้างบุญสร้างกุศล โดยตี้เฮาบ่ฮู้โต สั่งสมไว้เต๊อะบุญกุศล เล็กๆ น้อยๆ ก๋านสั่งสมบุญบ่จ๋ำเป๋นจะต้องไปสั่งสมบุญในวัดในวาอย่างเดียว ไปสร้างหั้นสร้างนี่อย่างเดียว บ่ใจ้ คือมันทำได้กู้สิ่งกู้อย่าง ขอหื้อเฮามีความกึ๊ดตี้ดีๆ ทำแต่สิ่งดีๆ อู้แต่สิ่งดีๆ บุญกุศลหมู่นี้แหละ ตี้เฮาได้สร้างได้ทำ ตี้เปิ้นหื้อเฮาเนี่ย เศษกรรมตี้เหลือเนี่ย ได้เกิดมาเป๋นคนครบ 32 ประก๋านเนี่ย เปิ้นหื้อเฮามาสร้างบุญสร้างกุศล บ่ได้หื้อเฮามาสร้างเวรสร้างกรรม หื้อมันซ้ำเติมลงไปแหม เฮาลองผ่อสัตว์เดรัจฉานต่างๆ หรือว่าเพลินลมโลกของเฮา ตี้เป๋นสัตว์เดรัจฉานต่างๆ บางสิ่งบางอย่างฮู้ดีเหลือคน บางสิ่งบางอย่างใค่ทำบุญ แต่บ่มีโอกาส บ่มีโอกาสเหมือนกับเฮานี่ เฮาเป๋นคน เฮาสามารถมีโอกาส โอกาสดีเหลือเปิ้น บางทีงัวควายนี่ ฮู้ตั๋วว่าเปิ้นจะฆ่า ล่นเข้าไปใน เปิ้งปาอาศัยในวัดในวา ไปขอจีวิต มันฮู้แต่มันอู้บ่ได้ บ่ได้ บางทีนี่ หันบางทีเป๋นน้องหมากา หรือว่าเป๋นสัตว์ต่างๆ นี่ เตียวตวยตุ๊เจ้าไปกุมบาตรกา ไปทำหั้นทำนี่ต่างๆ นานา ก็เพราะว่าเปิ้นใค่ได้บุญ ใค่ทำบุญ แต่เปิ้นบ่มีโอกาสตี้จะมาใส่บาตร หรือจะมาทำบุญเหมือนเฮา เปิ้นทำได้เต้าตี้เปิ้นจะทำ แต่เฮามีโอกาสกู้สิ่งกู้อย่างพร้อมหมดเนี่ย แล้วเฮาจะอยู่เฉย แล้วจะสร้างเอาก้าเรื่องบ่ดี สร้างก้าบาปเข้าโตเก่า ไปรังแก ไปคดโกง ไปทำต่างๆ นานา เอาสิ่งบ่ดีเข้าโตเก่า เหมือนกับเฮาเพิ่มบาปเข้าโตเก่า เพิ่มบาปเข้ามาหาโตเก่า มันก็ซ้ำเติมไป แล้วเผลอเกิดมาจาติหน้าจาติไหนว่า โอ้ย อย่าเป๋นตุ๊กข์ล้ำเหลือ โอ้ย เดี๋ยวเป๋นอั้นเป๋นนี่ ยังเหมือนคนอื่นเขา อย่า กู้สิ่งกู้อย่างมันเป๋นก๋านกระทำของเฮา กรรมคือก๋านกระทำ เฮาทำอย่างใดเฮาก็จะได้อย่างอั้น ตอบแทนเฮามา คันเฮาอู้ดี กึ๊ดดี ทำดี เฮาก็จะได้แต่สิ่งดีๆ ได้เปิ้นดีๆ ได้พบปะกับคนตี้ดีๆ กับเฮา คันเฮาเยียะบ่ดี เฮาก็จะพบปะกับคนตี้บ่ดี และสุดท้ายมา เฮาก็ต้องชดใจ๊กรรม เนี่ย อย่างวิกฤตต๋อนนี้ ตุ๊ปี้ได้เกริ่นว่า ในเมื่อมันเดือดร้อนกั๋นหมดทุกหย่อมหญ้า บางคนก็ฉวยโอกาส เอาโอกาสเนี่ย มากอบโกยบนความตุ๊กข์ บนความเดือดร้อนของคนอื่น เนี่ย เปิ้นสร้างกรรม สร้างกรรมหื้อโตเก่า บนความเดือดร้อนของคนอื่น อย่างเรื่องน้ำยาล้างมือหรือว่าเจลล้างมือ เอาไปผสมผสานหยังก็บ่ฮู้ บางทีก็เอาน้ำใส่ไปแตว เอาอะหยังอะ แป้งเหนียวๆ ก็ใส่ หื้อมันเหนียวหน่อย เยิ้มหน่อย เป๋นเจล ตี้เปิ้นออกข่าวมา แล้วเอาไปใส่หลอด ใส่หลอดน้อยๆ กระป๋อง ขวดน้อยๆ ตี้มีหัวฉีด แล้วไปขาย 50 60 นี่ แล้วเปิ้นใจ๊ มันก็บ่มีประโยชน์อะหยัง บางคนก็อย่างตี้ว่า ตี้บ่กี่วันก็เป๋นข่าว ตี้เอาผ้าแมสไปขาย ไปเลขาย เตียวขาย ในเขตกรุงเทพฯ เตียวขาย ไปฮับเปิ้นมาแล้วมาเตียวขาย เผลอเปิ้นเอามาใจ๊ใส่ในซองอย่างดี เผลอเปิ้นแกะออกมา บางห่อยังพด แถมพอเฮาลองมาส่องผ่อนี่มันพดไปหมด มันหันหมด แล้วมันจะมีประโยชน์อะหยัง และขายเปิ้นแปงๆ แล้วก็เดือดร้อนกั๋น ก็เนี่ย เพราะว่าความฉวยโอกาส บนความเดือดร้อนของคนอื่น คนต้องก๋านเปิ้นจะเป๋น เปิ้นต้องก๋านจะใจ๊ เปิ้นก็ต้องซื้อ แต่ซื้อแต่เฮาแทนตี้ว่าเปิ้นซื้อไปแล้วเปิ้นจะเอาไปใจ๊ และได้ประโยชน์ แต่นี่ตรงกันข้าม เอาไปใจ๊บ่ได้ ตังค์ก็เสีย บนความเดือดร้อนของคนอื่น ก็สร้างบาปสร้างกรรมหื้อโตเก่า มันเป๋นอย่างเอี้ย ศรัทธาญาติโยม แล้วมันต้องมาโอดครวญว่า โอ้ย อย่าตุ๊กข์ล้ำเหลือ ยังเป๋นอย่างอั้นอย่างอี้ สมัยบ่าเดี่ยวกรรมเวรมันโตยตันเร็วนะ มันบ่ใจ้เหมือนสมัยแต่ก่อนนะ ศรัทธาญาติโยม ทำต๋อนนี้ก็หันต๋อนนี้ บ่ต้องไปรอจาติหน้าจาติใน สังเกตผ่อง่ายๆ ตึงวันเนี่ย เฮาต้องเข้าใจ๋ว่าสมัยวิวัฒนาการ สมัยแต่ก่อนนี่ โอ้ย กว่าจะติดต่อกั๋นได้ กว่าจะเซาะหากั๋นได้ มันบ่มีสื่อต่างๆ อะหยังตี้มันจะโทรทันกั๋น มันก็เลยได้จ๊า มันเถิงกรรม มันเถิงโตยจ๊า สมัยบ่าเดี่ยวไปตางใดมีก้ากล้องวงจรปิด ตั๋วเก่าบ่อยู่ ไปแอ่วหั้นแอ่วนี่ เปิดโทรศัพท์ผ่อตี้บ้านตั๋วเก่าต่างจังหวัด ก็ยังหันว่าใผเข้าใผออก เพราะฉะนั้นแล้วเนี่ย เถิงบอกว่าวิวัฒนาการตึงวันนี่มันตันสมัย ตันสมัยแล้วเฮาจะเยียะจะทำอย่างนี้ บ่ต้องกั๋วว่าบ่มีใผฮู้ใผหัน เปิ้นฮู้เปิ้นหันกั๋นหมด เปิ้นฮู้เปิ้นหันกั๋น และเปิ้นจับตั๋วได้เร็ว และเปิ้นติดต่อสื่อสารกั๋นได้เร็ว ติดต่อสื่อสารอย่างใด อย่างมีข่าวอะหยังหน่อยบ่าเดี่ยวนี้ เฮามีข่าวอะหยังหน่อยปุ๊บ โทรศัพท์ถ่ายละ ถ่ายไลน์กะ ถ่ายวิดีโอคอลกะ ถ่ายวิดีโอนี่ไป ไลฟ์สดกะ เหมือนตุ๊ปี้ไลฟ์สดต๋อนนี้ มันทั่วเถิงหมดอะ เปิ้นก็ฮู้ก็หันกั๋นหมด แล้วจะหนีไปอย่างใด หนีไปตางใดล่ะ เนี่ย มันเป๋นอย่างอี้ เถิงบอกว่ากู้สิ่งกู้อย่าง เฮาต้องพัฒนาตั๋วเก่าเฮาไปตวย เฮาจะไปเป๋นกบในกะลา กบในกะลาในตี้นี้หมายเถิงว่า เอาแต่เรื่องเดิมๆ เก่าๆ เออ แต่ก่อนเปิ้นใจ้เยียะอี้ดู แต่ก่อนมันใจ้เป๋นอย่างอี้ ก็เฮาก็ฮู้อยู่แล้วว่าแต่ก่อน แต่ก่อนมันมีก่อโทรศัพท์ แต่ก่อนมีก่อเครื่องอำนวยความสะดวกต่างๆ แต่ก่อนนี้จะนิมนต์ตุ๊เจ้าพระเณรที โอ้ย เตียวไป เตียวไปแล้วเอาสวยเหียอันนึ่ง ไปเอิ้นตุ๊ลุง วันนี้นิมนต์เน่อ ตี้หั้นตี้นี่ ต้องประจานไป เอาสวยไปเห บ่าเดี่ยวบ่ต้อง บ่าเดี่ยว เออ ตุ๊ปี้ จะมีงานอันนี้นะ อันขึ้นบ้านใหม่ตุ๊ปี้ อันนิมนต์ตุ๊เจ้ากำเน่อ เออ เป๋นหยัง เดี๋ยวจัดก๋านหื้อ เอากี่ต๋น กำเดียวนะ ยกโทรศัพท์กำเดียว กดตึ๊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 ด เออ วันพูกนิมนต์เน่อ กี่ต๋น ต๋าหั้นต๋านี่ปุ๊บ นั่นน่ะ เถิงละ วันพูกมาเรียบร้อย เนี่ย เถิงบอกว่าจะไปเป๋นกบในกะลา บางครั้งบางสิ่งบางอย่าง เถิงเฮาจะเป๋นคนเก่าคนแก่หยังก็ต๋าม เฮาต้องเปิดโอกาสหื้อตั๋วเก่า เปิดโอกาสก็คือ เฮียนฮู้สิ่งใหม่ๆ ตวย ว่าเปิ้นไปเถิงไหน เปิ้นอย่างใดกั๋นแล้ว เฮาต้องเฮียนฮู้ เปื้อเอามาพัฒนา บ่ใจ้ว่า โอ้ สมัยก่อนเปิ้นเยียะอย่างอี้เน่อ คือกู้สิ่งกู้อย่างมันบ่มีหยังเต็งแต๊แน่นอน มีหยังตี้จะมาอยู่เหมือนเดิมเหมือนเก่าเหมือนหลัง มันบ่มี ตราบใดตี้โลกยังหมุนอยู่ กู้สิ่งกู้อย่างมันก็ต้องมีก๋านเปลี่ยนแปลงไป เปลี่ยนแปลงไปในตางตี้ดีหรือบ่ดี อันนี้ก็อยู่ตี้ตั๋วของเฮา แต่กู้สิ่งกู้อย่างบ่มีหยังคงที่เที่ยงแท้และแน่นอน หื้อเฮาเปิดหื้อกว้าง ยอมฮับสิ่งใหม่ๆ ตี้เข้ามา แล้วก็พิจารณา เอามาผสมผสานกั๋น ของใหม่ก็เอา ของเก่าก็บ่ละ ผสมผสานกั๋นเข้าไป หื้อมันกลมกลืนกั๋น เวลาเฮาเยียะของกิ๋น เฮาทำของกิ๋นเหมือนกั๋น ใส่กับน้ำป๋าอย่างเดียวมันก็บ่ได้ มันก็บ่ลำ ใส่กาอย่างใดอย่างนึ่งก็บ่ได้ มันต้องเอาอันนั้นหน่อยนี้หน่อยผสมผสานกั๋นเข้าไป มันจะกลมกล่อมแล้วมันก็จะลำขึ้นมา อะหยังกู้สิ่งกู้อย่าง แล้วจะไปทิฐิใจ๊เอากาสมอง เอากาโหตั๋วเก่า กูเก่ง กูเด่น กูดี กูฮู้ โดยบ่ฟังคนอื่นเขา เฮาต้องฟังคนอื่นตวย มันมีใผคนใดคนนึ่งตี้ฮู้หมดกู้สิ่งกู้อย่าง ศรัทธาญาติโยม ขนาดน้องหมามีสี่ตี๋น มันโลน มันเตียว มันยังตาวได้ ไป ก็เลิศได้ เฮาจะไปถือทิฐิว่าตั๋วเก่าเก่ง ตั๋วเก่าฮู้อยู่คนเดียว คนอื่นเปิ้นก็ฮู้เหมือนกั๋น คนเฮาความฮู้แต่ละคนมันบ่เต้ากั๋น บ่เหมือนกั๋น เฮาต้องแบ่งปันซึ่งกั๋นและกั๋น นิ้วห้านิ้วยังบ่เต้ากั๋น ศรัทธาญาติโยม นิ้วห้านิ้วยังบ่เต้ากั๋น แต่ว่ามีความสามารถแต่ละอย่างบ่เหมือนกั๋น โลงกั๋น โลงกั๋นตึงห้านิ้ว จะยุบจะกำอะหยัง มันก็ติด มันก็แน่น เฮาเอานิ้วเดียวไปกำหั้นกำนี่ มันกำได้ก่อ มันก็กำบ่ได้ นิ้วใดนิ้วนึ่งใจ๊งานนึ่ง มันก็บ่ได้ ได้เป๋นบางอย่างในความสามารถของแต่ละนิ้ว นิ้วจี้ก็เอาไว้จี้อย่างเดียว เนี่ย มันความสามารถแต่ละอย่างมันเหมือนกั๋น ศรัทธาญาติโยม เพราะฉะนั้นแล้ว กู้สิ่งกู้อย่างก่อนเฮามาโลงกั๋น เอามาโลงกั๋น มาใจ๊ มาปรึกษากั๋น มันเป๋นตางออกตี้ดี อะหยังก็ต๋ามเต๊อะ ก่อนเฮาลองไปปรึกษา หรือว่ายอมฮับสิ่งใหม่ๆ หรือว่ายอมฮับสิ่งต่างๆ ตี้นอกเหนือจากตี้เฮาฮู้เนี่ย เฮาก็จะได้ความฮู้เพิ่มเติมเนี่ย จะไปเป๋นกบในกะลา อ่ะ ก็อู้กั๋นมาเมินมานี่ชั่วโมงป๋าย ก็ใก้จะหมดเวลา เหลือเวลาแหม 5 นาที สุดท้ายนี้ตุ๊ปี้ก็ขอหื้อศรัทธาญาติโยมเนี่ย ตี้ก๋ำลังฟังรายก๋านอยู่ หรือชมรายก๋านอยู่ต๋อนนี้ นำเอาสิ่งต่างๆ ตี้ตุ๊ปี้ได้อู้เป๋นปาจิณกะ หื้อศรัทธาญาติโยมเอาไปได้ทบทวน ไปอู้ แล้วก็ไปพินิจพิจารณาผ่อว่า เออ ตุ๊ปี้อู้อี้ก็ถูก อู้อี้ก็ กำใดตี้มันดีเฮาก็เก็บ ก็จ๋ำ แล้วก็เอาไปสอนบอกลูกบอกหลาน สอนลูกสอนหลานกั๋นได้ หรือว่าเอาไปอู้ไปเอ่ยกับคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ แล้วก็เผยแผ่กั๋นไป ก๋านเผยแผ่ธรรมะ ตุ๊ปี้ได้บอกแล้วว่า เป๋นก๋านสร้างบุญสร้างกุศลอย่างนึ่ง ก็ไปอู้ไปเอ่ย ไปพินิจพิจารณา กำใดดีเฮาก็เก็บเอาไว้ เอาไว้ประพฤติปฏิบัติ กำใดบ่ดี กำใดบ่ถูกต้อง เฮาก็ปล่อยมันไป เอาขว้างเอง เฮาก็บ่ต้องมาเก็บใส่ใจ๋ หื้อมันหกสมอง เอากำดีๆ สิ่งดีๆ เข้าสมอง เข้าโตของเฮา แล้วก็เฮาก็เอาไปเผยแผ่ ไปสอนลูกสอนหลานได้ แล้วก็นำไปประพฤติปฏิบัติ ใจ๊กับจีวิตประจ๋ำวันของเฮาได้เช่นกั๋น เอาละ สุดท้ายนี้ตุ๊ปี้ก็มาเถิงท้ายรายก๋าน ก็จะขออวยพรอวยชัยหื้อศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังฟังอยู่ในขณะนี้ ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย เคราะห์ฮ้ายใดๆ ตี้ก่ำลังเริ่มเข้ามา ก็ขอหื้อจงมลายหายไปสิ้น ตั้งแต่นี้ต่อไปก็ขอหื้อจุผู้จุคน จงอยู่เย็นเป๋นสุข อยู่ดีมีสุข มั่งมีศรีสุข กั๋นจุผู้จุคน ขอเจริญพร